แพทขออนุญาตนะคะบอกกล่าวเกี่ยวกับในส่วนตัวช็อตไบโอของBusiness Guruของเราทั้ง3ท่านก่อนเลยนะคะท่านแรกค่ะคุณเวทวันนะคะฮาซันคานนะคะ Head of B2B Product จากทาง Dtac นะคะท่านมีประสบการณ์นะคะในแวดวง IT แล้วก็เทลโคนะคะมากกว่า15ปีเลยนะคะแล้วก็มี Deep Knowledge นะคะเกี่ยวกับในส่วนของตัว IoT แล้วก็ 5G Technology นะคะท่านที่2ค่ะคุณอภิเชษชัยเพชรนะคะ Senior Solution Architect จาก AWS ค่ะท่านก็มีความเชี่ยวชาญนะคะในวงการด้าน IT นะคะมากกว่า16ปีเลยนะคะรวมถึงมีความชำนาญในด้านระบบเครือข่ายการรักษาความปลอดภัยและระบบคลาวด์นะคะรวมถึงในตอนนี้ค่ะท่านดูแลในส่วนกลุ่มลูกค้า Enterprise นะคะในการนำเทคโนโลยีคลาวด์นะคะเข้ามาใช้ในองค์กรค่ะและสุดท้ายค่ะคุณศิริยามงคลจันทร์นะคะ 5G Product Owner จากทาง Dtacนะคะท่านเป็นผู้เชี่ยวชาญในวงการในเทลโคเหมือนกันนะคะรวมถึงมีความชำนาญนะคะเกี่ยวกับในส่วนของตัว Network Device แล้วก็ Innovation นะคะซึ่งปัจจุบันนะคะท่านดูแลงานในด้าน 5G Product รวมถึง Solution นะคะในการยกระดับเครือข่ายพื้นฐานให้กับองค์กรค่ะและก่อนที่เราจะเข้าไปพบแล้วก็เข้าไปร่วมฟังสปีกเกอร์ของเรานะคะในตอนนี้ค่ะทางทีม Dtac นะคะได้จัดทำในส่วนของตัววิดีโออินโทรดักชันนะคะของ 5G Private Network นะคะยังไงขอเชิญทุกท่านนะคะรับชมวิดีโอพร้อมกันได้เลยค่ะนะคะคิดว่าในตอนนี้ทุกท่านน่าจะอยากรู้เพิ่มเติมเกี่ยวกับตัว 5G Private Network ของเราเพิ่มขึ้นแล้วนะคะยังไงเพื่อไม่ให้เป็นการเสียเวลาค่ะขอเรียนเชิญคุณเรดวันฮาซันคานนะคะ Head of B2B Product จากทาง Dtac นะคะท่านจะมาบอกเล่าเกี่ยวกับในส่วนของตัว 5G กับ IoT Market ตอนนี้เป็นยังไงนะคะรวมถึงเทรนด์ต่างๆที่เกิดขึ้นนะคะแล้วก็ในส่วนตัว Product ตัวนี้นะคะหรือเทคโนโลยีตัวนี้นะคะจะเข้ามาช่วย Bridging Industry Revolution ได้ยังไงบ้างขอเรียนเชิญคุณเรดวันค่ะคุณเรดวันPlease, the stage is all yours. Thank you, Kat. Swadhi Kap, and good morning, everyone. Thanks for making the time to join this session. Today, I'll speak about what does it mean for your business in terms of 5G and private network, how it's done globally, what is the opportunity in Thailand locally, and how Dtac, Telenor, and our partners like AWS can help you to make the most
out of these new and exciting technology. So I'll start with a very common kind of, you know, understanding that 5G will be transformational for the industries. And, you know, all the analysts, all the articles, seminars, webinars, they all talk about the transformational potential of 5G. And when it comes to industry, the potential is much more. It could be enhancing the overall productivity of a factory, of industry, enable various automations within industry, also reshape the way we interact with our customers, and also how to drive continuous innovation and etc. So this is basically what the analysts are talking, you know, the experts. Now, let me talk about what the enterprises, customers, or the future adopters of 5G like you are thinking, not in Thailand, across the world. On the right side of the screen, you can see a little graph. This analysis came from Omdia, from last year's data. And they asked a very simple question that what the enterprises think about 5G. And here are the results. If you can see on the graph, 71% of the enterprises, around, I think, you know, 500 enterprises participated in this survey globally. They believe that 5G will have a big impact the way they run their operations. Out of that 71%, 36%, almost half of them, they believe that 5G will be transformational. Transformational means it will fundamentally change the way business processes, way of work are being done today. And then another 35% think that it will have some, at least some impact on the overall operations of a given industry. So I think, you know, we are not just alone. We're thinking that 5G will be important. It will have impact. The whole world, especially the customer, which matters the most, they think that 5G is going to change, have a positive impact in their business operation. Now, let's do a little more deep dive. On how 5G is manifesting. I mean, you know, when we talk about 5G, it's a big thing, but how 5G is being implemented globally. So the first thing is that 5G is not like 3G and 4G. Okay, it's gonna be different. And we can just think a bit how different it could be. For example, let's forget about 5G. Let's think a bit on 4G, what it has done for us or what it has been doing for us. You know, we can say a lot of credit of today's way of work, this work from home, all this new normal was the contribution of 4G. I mean, just think, if there was no 4G, there would not be any smartphone, or not so many of these smartphones. And if there is no smartphones, then we'll not have those fantastic services that we use today, like Grab, like Foodpanda, like shopping in Lazada or Shopee, like using platforms like Facebook and Google. So you see the impact of 4G. And the analysts believe that 5G will have a similar impact, if not more. But it's not going to be another Foodpanda or Lazada. It's going to be in the industrial side. And that's why, you know, the industry overall, and also the other value providers like telecom operators, system integrators, software developers, device vendors are so excited about the big potentials that 5G will bring in the industry. I mean, just, you know, if we try to translate those potentials into numbers, we can just look at the graph on the right side of the screen. So this is basically the overall impact of 5G, forecasted impact of 5G across different industrial verticals. And this is a data that came up from last year as well, from Omdia.
So overall 5G is expected to increase 5% of the global output, which is roughly $13 trillion. This is big. You know, when we're talking about the whole world and 5% of the total global output increment is huge. If we kind of look deeper, we'll see that few verticals are the clear kind of winner in these 13 trillion opportunity. The first one is the manufacturing. You know, it's very clearly visible on the graph. It's top one and it's kind of surpassing all other verticals. The overall opportunity sizing just coming from the manufacturing vertical is 5 trillion. And then within manufacturing, transport, utility, and energy, 80% of these deals will happen, which are related to 5G. So obviously, you know, the takeaway from this slide that when we are talking about all those big opportunities that 5G can offer, there is a number tag on those opportunities. So it's coming real. These are not theory anymore. Moving forward, let's see, you know, let's focus on these top three verticals that we saw globally, and it also reflecting almost the similar way in Thailand as well. Manufacturing and then transportation vertical and then utilities and energy. So let's spend a few minutes on what 5G means for those verticals. Let's start with manufacturing. And by manufacturing, we mainly kind of refer to the factories and the supply chains that are fueling the day-to-day stuff that are happening in the factories. And I'm sure you guys are much closer than me in those, that, you know, what are the challenges in a factory and how factories can be more productive, more efficient, and how we can also ensure worker safety and security within a factory. These are the biggest concern for all factory managers or the owners of a factory. And 5G is going to have positive impact on all these challenges that the factory managements are facing. There are a lot of use cases, but if I share five top use cases, these are gonna be very simple AR/VR for maintenance and repair. So that, you know, when a repairman is kind of trying to repair something, you know, he or she gets this reasonable instruction through augmented reality and virtual reality. And these technologies are available today. This is a very simple technology, and 5G, high speed and low latency 5G network can do that. Then comes a heavy dose of automation, of the assembly lines, automation of the way we inspect the outputs of the factory, guided vehicles, automated, and also a lot of motion controls and control system automation. So all these things are going to fundamentally transform the factories of the future, smart factories. Now, the next vertical, let's talk a bit about the transportation. So this vertical is mainly, you know, the ports, airports, and also the overall logistic operations in the country. I think the biggest impact the 5G will bring here, apart from efficiency and productivity, is the safety of all the people that were working in that vertical and also the general people which are linked with that services, security, and most importantly, sustainability, because carbon emission, energy consumption, environmental regulation are one of the key challenges that the ports, airports, and logistic operators needs to comply in the coming future. Use cases are like similarly to the manufacturing, the AGVs, automatic guided vehicles, will be pervasive in here. And then straddle carriers, containers, drones, cranes, surveillance cameras, and also the ruggedized tablets or computers for the workers. And all these kind of will be much easier and hopefully much cost effective with the power of 5G. And obviously the last one I'll cover today is the energy and utilities. We all know how
important and precious these energy resources, and this sector needs a lot of automation and control to make sure that they ensure the best energy output and within a safe and efficient manner. And similar to the manufacturing and transportation, there will be a lot of monitoring and maintenance through 5G use cases, automation and remote automation. I'll not spend much time on the use cases because, you know, these are all available and there are better contents you'll find in the web and YouTube and etc. But these are just to give an idea that what could be the interesting ways 5G is going to help us. Now, if we look in terms of our country, which is Thailand, that how these big global 13 trillion opportunities translate into Thailand. Because, you know, we know 5G is good. Everyone is talking about 5G. What does it mean for us who are in Thailand today? These are very fresh data that I'm showing you. Just came last May from Analysis Mason. And the general mood from the government and the analyst is that 5G is going to be the key driver of Thailand 4.0. And when we talk about enterprise 5G, another thing is very much intricated with those discussion, which is IoT, Internet of Things. We have been talking about IoT for many years now. You know, it's been like 12 years, the concept of IoT is here. But the real IoT is going to happen in this decade, starting from 2021, because you know, IoT was in 1960 when we sent people and dogs in the moon. We needed IoT, right? You know, all those rockets, they had sensors, they sent data to us, and we had to control the rocket sitting on the ground. So the concept of IoT is not something new. But the IoT we see in a new form for two reasons. One is that, you know, the device availability, you know, the chips are so powerful today, where, you know, a small IoT chip, we are talking about nanometer chips and et cetera. So widespread device and also widespread telecommunication network. Those things are making IoT kind of, you know, the hype that we are seeing on IoT today. And 5G will take it to the next level because 3G, 4G are IoT friendly network. We have been doing IoT with those technologies anyway, but 5G has a separate category called massive machine type communication to power the future IoT needs. So, and in enterprise 5G, everything is IoT. So in Thailand in 2022, the overall market size is around 8 billion baht, which is going to be 9.3 billion in 2023 and 11.2 billion in 2024, around 20% growth rate. So, and this growth rate is a conservative estimate. Right now, due to COVID, a lot of our internal transformation projects are held back because, you know, people need to work on the ground, and et cetera. But once this thing, hopefully, this is going to be sooner than later, gets back into some sort of normalcy. We'll see a lot of projects, automation projects coming in, and the whole kind of hype of 5G is going to be real. So we see a lot of growth opportunity in this sector. And like the previous data globally, top sectors in Thailand are also manufacturing, transportation, logistics, and there are also healthcare and retail verticals. Now, I'll touch a little more on private network. We have experts from AWS, Kunsiria, who will be talking more about private network. I'll not touch more. This private network is going to be the foundation of Industry 4.0. You cannot have a smart, future-proof industry sitting on a Wi-Fi network or even a public cellular network, because it's too important. Is security requirement, reliability requirement, flexibility, and also
efficient TCO, you cannot deliver that with a Wi-Fi or just a 3G, 4G network of today, which is shared by many people. So private network is so important to realize the big 5G dream that we are all seeing that. And apart from this, it will be very difficult to kind of meet the productivity and efficiency target that we are enforcing for Industry 4.0. And I think almost at the end of my deck. So when we are talking about 5G, it's not just one component, because this 5G is going to be embedded in your factory, in your business operation, in your day-to-day life. Like, you know, just imagine the Wi-Fi network that you are using today within a factory. If something goes wrong, you know, it's a big challenge. It affects the production capacities, affects the overall management of the factory. Same goes for fiber. If the fiber is cut, you see, you know, we are all afraid that would we be able to meet the production quality this month due to this 8-hour fiber outage or something. So in terms of 5G network, there's this little survey conducted by Omdia. What the other enterprises are thinking, you know, when the question was very simple, what are the most important attributes when choosing an enterprise 5G partner? So when you are kind of choosing a 5G solution provider, what are the main things that you're looking for? The first thing came up is the security, because all this private network, all this consolidation and et cetera, security is very important. There'll be a lot of security threats, hacking coming up, because the World War III is gonna be on the cyberspace, not real space. So you see the risks in the manufacturing sector, especially when you do a lot of automation. So security is the top most thing on the mind when choosing a partner on 5G. The other thing is the commercial model. You know, you cannot invest a lot of capex, and because, you know, you are on a constant challenge to reduce cost and improve the bottom line. So the commercial model needs to be flexible, pay as you go, little upfront investment, future proofing. So this is very important when we are talking about real 5G project. And later comes the technology. You know, there are a lot of, you know, frequency band that you'll hear 700, 900, 1800 and et cetera. It is important to have a good design and good architecture which sits on top of your below your applications and cloud plan, but it's not the only thing. And here, the partnership of DTAC, Telenor, and global providers like AWS comes. We value security like no other company, being a company born in the Nordic. GDPR, all the compliance and etc. This is our bread and butter. We spend, although our subs market share is around 22-23%, we spend more than the leading companies on this. Commercial model, we understand every customer, every vertical, every use case are different. We can talk and make it a model that works for you. It's not just a, you know, retail price that I can give, say 10% discount, something like that. It's going to be a two-way discussion. And we have the best team in terms of within the Telenor group, those people who have implemented real 5G, real private network in real use cases, also expert in Thailand who are optimizing this telecommunication network for this geography, for this country for many years. And also we have partners, big global partners who has done thousands of such a project of these scales, like AWS, to give you the best 5G solution. So this is just one use case. There are a lot of references you'll find from Telenor Group who has done. This is a factory in Sweden, and Telenor experts in Telenor Sweden jointly delivered that case. So I'll stop here. I mean, we can take a few questions later, but you know, this is what I wanted to share with you. I'll now kindly request Kunsiria to give you a short summary in Thai, in case you know, I was not able to explain properly. Thank you. Thank
Thank you ค่ะคุณเรกวันก็จากที่คุณเรกวันได้เล่าให้เราฟังไปแล้วเนี่ยนะคะจึงขอช็อตซัมมารีและกันค่ะสรุปคร่าวๆนิดนึงในสิ่งที่คุณเรกวันได้เล่าไปนะคะก็คือแน่นอนค่ะหลังจากที่เราได้ฟังกันมาเนี่ยเป็นที่ชัดเจนละว่าเทคโนโลยี 5G เนี่ยจะเป็นตัวแปรสำคัญนะคะที่จะมาขับเคลื่อนแล้วก็ปรับเปลี่ยนภาคอุตสาหกรรมไม่ว่าจะช่วยในเรื่องของการเพิ่มในส่วนของประสิทธิภาพในการทำงานนะคะช่วยในการทำให้เกิดระบบอัตโนมัติหรือออโตเมชันต่างๆรวมไปถึงทำให้ประสบการณ์ของลูกค้าเนี่ยมีการเปลี่ยนแปลงไปในทางที่ดีขึ้นด้วยตลาดของ 5G เนี่ยแตกต่างจาก 3G และ 4G โดยสิ้นเชิงเพราะว่าเป็นตลาดที่ขึ้นกับความต้องการของลูกค้าขึ้นกับ use case เป็นหลักนะคะซึ่งเทรนด์ทั่วโลกรวมถึงเทรนด์ในประเทศไทยเนี่ยกลุ่มอุตสาหกรรมที่มีการใช้งาน 5G use case มากที่สุด3อันดับแรกเนี่ยก็จะเป็นกลุ่มอุตสาหกรรมการผลิตนะคะกลุ่ม transportation ไม่ว่าจะเป็นท่าเรือสนามบินหรือว่าโลจิสติกรวมไปถึงกลุ่มพลังงานและ utility นะคะในสไลด์ของคุณเรดวันเนี่ยเราจะเห็นได้ว่าทาง Dtac ได้มีการนำ solution 5G private network ที่เป็นรูปแบบของ dedicated on premise มานำเสนอนะคะให้กับลูกค้าจุดนี้เนี่ยเราได้รับประสบการณ์แล้วก็เรื่องขององค์ความรู้ที่ได้จากเทเลนอร์ผสานเข้ากับพาร์ทเนอร์ระดับโลกอย่าง AWS นะคะก็ทำให้ Dtac เราเนี่ยค่ะมั่นใจค่ะในการที่จะนำเสนอโซลูชัน 5G private network ให้กับกลุ่มลูกค้าองค์กรของเราค่ะเชิญคุณแคทต่อได้เลยค่ะThank you คุณเรดวันนะคะแล้วก็ขอบคุณคุณศิริยามากนะคะในการที่ recap นะคะ short and concise แล้วก็ชัดเจนมากนะคะก็อย่างที่ทุกท่านได้รับฟังนะคะในส่วนของตัว 5G เนี่ยมันจะมีเข้ามามีบทบาทสำคัญมากๆเนาะในหลายๆกลุ่มธุรกิจเลยนะคะดังนั้นวันนี้ค่ะ Dtac นะคะเราได้จับมือกับพาร์ทเนอร์นะคะ AWS นะคะในการทำ proof of concept นะคะของตัว 5G private network นะคะซึ่งวันนี้นะคะเรามีคุณอภิเชษนะคะชัยเพชรนะคะตัวแทนจาก AWS นะคะจะมาบอกเล่านะคะว่าในส่วนตัวเทคโนโลยีของ AWS เนี่ยเข้ามาเติมเต็มกับตัว 5G private network ของเรายังไงได้บ้างนะคะขอเรียนเชิญคุณอภิเชษค่ะสวัสดีครับสวัสดีครับทุกท่านขอบคุณคุณแคทนะครับเดี๋ยวผมขออนุญาตแชร์จอผมนิดนึงครับโอเคครับผมก็เดี๋ยวสั้นๆแนะนำตัวอีกครั้งนะครับผมอภิเชษชัยเพชรนะครับก็เป็นโซลูชันอาร์คิเทคที่บริษัท Amazon Web Service นะครับประจำประเทศไทยนะครับก็ผมดูแลกลุ่มลูกค้าที่เป็น Enterprise นะครับเห็นชื่อหลายท่านในห้องนี้อาจจะมีบางท่านได้คุยกันบ้างอยู่แล้วนะครับที่เข้ามาฟังกันนะครับก็เดี๋ยววันนี้เนี่ยจะขออนุญาตแนะนำสั้นๆนะครับว่าเราเนี่ยเข้ามาร่วมมือกับทาง Dtac ยังไงนะครับในการทำPOC สำหรับตัว 5G private network ตรงนี้นะครับแล้วก็เดี๋ยวอาจจะเล่าให้ฟังในเรื่องของservice หรือ solution ของ AWS ที่เข้ามาช่วยในมุมของการที่เราจะมารันที่ Edge นะครับหรือว่าที่ location ของลูกค้ายังไงได้บ้างนะครับสำหรับแรกนิดนึงนะครับอาจจะมีบางท่านที่อาจจะยังไม่คุ้นกับ AWS หรือว่าคิดว่าเราทำอะไรยังไงบ้างนะครับAWS เนี่ยคืออันเดียวกับ Amazon.com นะครับที่ทุกท่านอาจจะเคยซื้อหนังสือนะครับหรือว่าทำพวกออนไลน์ช้อปปิ้งต่างๆนะครับ e-commerce นะครับแต่ว่าถ้าท่านลองดูนะครับบริษัท Amazon เนี่ยเป็นบริษัทที่นำเทคโนโลยีเข้ามาใช้ในธุรกิจค่อนข้างเยอะมากนะครับแทบจะทุก area ทุกด้านเลยนะครับตั้งแต่เริ่มการที่เราทำเรื่องของe-commerce amazon.com นะครับที่ทำเรื่องของ recommendation personalization ให้เว็บไซต์เนี่ยสามารถ interact แล้วก็นำเสนอสินค้าที่ลูกค้าจะต้องการนะครับไปจนถึงการทำในเรื่องของAlexa Echo นะครับอาจจะได้ยินเรื่องของinteraction ที่เป็น home automation ต่างๆนะครับหรือว่าเทคโนโลยีอย่างการนำเขาเรียกเป็นหลายอย่างนะอันนี้ต้องมีทั้งเซนเซอร์ทั้ง machine learning ต่างๆนะเพื่อที่ได้ experience อย่างเรื่องของการทำพวก advanced shopping นะครับคือ Amazon Go หรือว่า Just Walk Out ที่เราสามารถไปหยิบของจากเชลฟ์เนี่ยแล้วเดินออกไปได้เลยนะครับหรือแม้กระทั่งอันนึงที่ค่อนข้างน่าทึ่งคือในเรื่องของการเรื่องของโลจิสติกนะในเรื่องการช้อปปิ้งอะไรต่างๆเนี่ยเราจะทราบว่า Amazon เนี่ยมีเซอร์วิสอย่างลักษณะที่เป็นพรามที่สามารถส่งได้วันภายในวันเดียวก็มีนะครับสำหรับหัวเมืองใหญ่ๆนะครับซึ่งตรงเนี้ยหลังบ้านถ้าเราลองไปดูนะครับต้องมีการนำเทคโนโลยีนำเรื่องของ Machine Learning เข้ามาใช้ค่อนข้างเยอะนะครับทีนี้เนี่ยในมุมของ AWS มันเกี่ยวข้องยังไงนะครับหรือว่ายังไงบ้างนะครับก็คือ
ทาง Amazon.com เนี่ยเรามองเห็นว่าเทคโนโลยีหลายอย่างที่เรานำเข้ามาใช้เนี่ยนะครับธุรกิจนะครับในโลกหลายๆอันเนี่ยน่าจะสามารถเป็นเบนฟิตได้ด้วยนะครับเราเลยนำเอาservice เอาเทคโนโลยีนะครับเอาประสบการณ์ที่เราใช้ในการ manage IT infrastructure ของเราเนี่ยนำมา provide เป็นบริการให้นะครับอันนั้นเป็นจุดกำเนิดของ AWS นะครับที่เป็นเมื่อประมาณปี2006นะก็ในส่วนของที่เรา define นะครับในลักษณะของ cloud computing market segment ขึ้นมาเลยนะครับทีนี้สำหรับAWS นะครับในประเทศไทยนะครับปัจจุบันเนี่ยอย่างที่เรียนนะมีหลายๆท่านในห้องนี้ก็น่าจะเป็นลูกค้าหรือว่าใช้บริการของเราอยู่ด้วยนะครับปัจจุบันเรามีลูกค้ามากกว่า 6,000 รายในเมืองไทยนะครับแล้วก็เรียกได้ว่ามีอยู่ในทุก segment เลยนะครับไม่ว่าจะเป็น enterprise mid market SMB หรือว่ากลุ่ม startup นะครับรวมไปถึงใน industry ต่างๆด้วยนะฮะไม่ว่าจะเป็นทาง banking financials นะครับกลุ่ม manufacturing นะครับ retail นะครับ transportation logistics นะครับไปจนถึงกลุ่มที่เป็นเทคโนโลยี lead นะฮะพวกที่เป็น startup เป็น digital native business ต่างๆครับก็เห็นได้ว่าเราเข้ามาให้บริการอยู่ในเมืองไทยเป็นระยะเวลาหนึ่งละนะครับทีนี้ในเรื่องของ benefit ของ cloud นะครับหรือว่าทำไมถึงใช้ cloud computing อะไรต่างๆนะผมเชื่อว่าปัจจุบันเนี่ยณปี2021ทุกท่านน่าจะทราบหรือว่าเริ่มมีการใช้งานบ้างอยู่แล้วนะครับโดยที่เราทราบผลแล้วเป็นเรื่องของการที่เราสามารถนำเทคโนโลยีเข้ามา apply กับธุรกิจของเราได้เร็วนะเป็นเรื่องของ agility ของ time to market นะครับความ flexible ของ cloud นะที่เราสามารถ provision resource หรือว่าสามารถปรับการใช้งานนะครับเพิ่มขึ้นหรือลดลงตาม demand ที่ต้องการได้นะครับแล้วก็รวมไปถึง scalability ของ cloud platform เนี่ยที่เรียกว่าจะเรียกว่ามีมากเกินพอนะครับสำหรับที่เราต้องการที่เราสามารถสเกลเพื่อจะตอบรับความต้องการของเราได้นะครับในเรื่องของ pricing model ใช่ไหมฮะที่เป็นเรื่องของ pay per use นะครับแล้วก็ที่สำคัญนะครับอันนี้หน้านี้ที่ผมโชว์ให้ดูอาจจะเห็นกลุ่มหรือตัวอักษรหรือ service ค่อนข้างเยอะนิดนึงแต่ว่าอันนี้อยากใช้ให้ฟังนิดนึงว่าอีกมุมนึงเนี่ยนะครับคือในเรื่องของinnovation หรือว่าของเทคโนโลยีต่างๆนะครับAWS เองเราเองเนี่ยไม่ได้มีเฉพาะแน่นอนนะฮะไอตัว infrastructure หรือว่าพื้นฐานที่เป็น base เนี่ยอย่างพวกคอมพิวพวก storage อันนี้เป็นบริการหลักอันนึงอยู่แล้วนะครับแต่ว่า AWS เองเนี่ยเรามี innovation มีเทคโนโลยีใน area ต่างๆที่เรา provide ให้ลูกค้าได้ใช้นะครับในแง่ต่างไม่ว่าจะเป็นในมุมของการทำเรื่องของ data analytics นะครับเรื่องของ data warehouse เรื่องของ analytics platform นะครับเรื่องของmachine learning นะครับอย่างที่บอก Amazon เนี่ยใช้เรื่องของ machine learning AI ในธุรกิจค่อนข้างเยอะนะครับในมุมของ IoT นะครับในแง่ของการ manage platform manage service ต่างๆของ IoT ให้นะครับรวมไปถึงในลักษณะของ modern application ต่างๆด้วยนะครับเพราะฉะนั้นphase ของการ innovate นะครับของ AWS เนี่ยค่อนข้างไวมากนะครับปัจจุบันเนี่ยเรามี service ใน area ต่างๆให้ลูกค้าใช้บริการมากกว่า200กลุ่มนะครับservice นะครับแล้วก็อย่างปีที่แล้วเนี่ยเรามี release feature หรือ new service เนี่ยมากกว่า 2,000 กว่าครั้งนะครับทีนี้ถามว่าใน POC หรือใน setup ครั้งนี้เราเข้ามาทำร่วมกับ DTAC ยังไงได้บ้างนะครับเดี๋ยวขอย้อนกลับไปนิดนึงในมุม requirement ของuse case เมื่อสักครู่นะครับคุณเรดวัตได้แชร์ในหลายๆ area นะว่าปัจจุบันเนี่ยด้วยเทคโนโลยีของ IoT นะครับแล้วก็ 5G เนี่ยเราสามารถมี use case ที่เราสามารถเข้าไปปรับปรุงหรือเข้าไปช่วย improve ได้นะครับไม่ว่าจะเป็นเรื่องของmanufacturing นะครับใช่ไหมครับในเรื่องของ process ในเรื่องของ automation ต่างๆทำยังไงให้ efficiency สูงขึ้นนะครับให้ waste จากการทำงานจากการผลิตเนี่ยลดน้อยลงนะครับในเรื่องของโลจิสติกใช่ไหมฮะเรื่อง warehouse operation ต่างๆนะครับจะ manage inventory ยังไง manage operation ยังไงนะครับไปจนถึงเรื่องอาจจะเป็นเรื่องของ office safety นะครับเรา track คนที่เข้ามาอยู่ใน area นะครับอาจจะใช้กล้องหรือว่าใช้เซนเซอร์ต่างๆเนี่ยเข้ามาช่วยนะครับต่างๆเหล่านี้เป็น use case หรือเป็น requirement ของ IoT นะครับแต่ว่าถ้าเรามอง use case พวกนี้เราจะเห็นลักษณะหนึ่งที่ค่อนข้างคล้ายกันคือมันจะไปอยู่ปลายทางนะครับเมื่อสักครู่ผมเล่าถึง cloud นะซึ่งเป็น cloud service นะครับทุกท่านทราบอยู่แล้วว่า cloud มันก็คืออยู่ที่ data center แห่งหนึ่งนะครับอย่างของ AWS เองเนี่ยเราจะเป็นศูนย์ข้อมูลที่อยู่ที่สิงคโปร์นะครับซึ่งแน่นอนว่ามันไม่ได้มาอยู่ที่ location หรือที่ edge ที่เราจะ run พวก use case บางประเภทนะครับที่มันเป็นลักษณะของ IoT ประเภทนี้นะครับทีนี้ถามว่าในมุม AWS เราเข้ามาช่วยยังไงได้บ้างครับเดี๋ยวก่อนจะไปก็คือในมุมของ challenge นิดนึงว่าทำไมเนี่ยในกลุ่มของ IoT เนี่ยเรา
รือ use case เมื่อสักครู่เนี่ยนะครับเราถึงต้องการในส่วนของ edge computing นะครับอะไรที่เป็น challenge บ้างนะครับจริงๆมันมีอยู่3ประเด็นหลักๆนะฮะที่ทำไมเราต้องการแน่นอนว่าถ้าเรารันบน cloud ได้เนี่ยปกติเราก็ด้วยความสามารถด้วย reliability เราก็อยากให้รันบน cloud อยู่ละนะครับแต่ว่า use case ที่อยู่บน edge เนี่ยนะครับสิ่งที่มันต้องการมีคล้ายๆกันก็คืออันแรกนะครับอาจจะเป็นเรื่องของเราเรียก law of physics นะครับพูดง่ายๆนะครับคือปัจจุบันอาจจะยัง break speed ของแสงไม่ได้นะครับ speed of light เพราะฉะนั้นการที่ข้อมูลมันจะเดินทางจากสถานที่ของเรานะกรุงเทพชลบุรีอะไรเงี้ยไปที่สิงคโปร์แน่นอนมันต้องใช้เวลานะครับส่วนหนึ่งนะครับหรือแม้กระทั่งข้าม data center ไปที่กรุงเทพชลบุรีอะไรเงี้ยนะครับเพราะฉะนั้นตรงนี้เนี่ยมันคือเรื่องของ latency นะครับมันจะมี use case หลายอย่างที่อาจจะต้องการ low latency นะครับที่ต้องไป run ตรงนั้นเลยอาจจะเป็นเรื่องการ control robotic นะครับการไป control พวก automation ใน manufacturing process ต่างๆนะครับก็คือเรื่องแรกเป็นเรื่องของ latency นะครับอันที่สองเนี่ยอาจจะเป็นเกี่ยวกับเรื่องของ economics คือบางครั้งเราต้องการที่จะ capture data ขนาดใหญ่นะอาจจะไปสำรวจขุดเจาะหรือว่าต้อง process image วิดีโอขนาดใหญ่นะครับที่ปลายทางซึ่งแน่นอนการส่งกลับมาตรงกลางหรือส่งขึ้นคลาวด์เนี่ยบางครั้งนะครับมันต้องมีค่าใช้จ่ายในเรื่องของการ transfer ขึ้นมาหรือเวลาที่ใช้เนี่ยอาจจะค่อนข้างเยอะนะครับเพราะฉะนั้นลักษณะพวกนี้เนี่ยก็เลยมีคอนเซ็ปต์ว่าเราไป process พวก data ขนาดใหญ่นะครับหรือว่าไปทำพวก compute เนี่ยในคลาวด์นะซึ่งอาจจะเหมือน process บางส่วน filter ข้อมูลที่ต้องส่งขึ้นมานะครับหรือว่าทำ local action ที่ปลายทางได้เลยนะครับส่วนประเด็นที่3ที่ก็อาจจะมีประเด็นในบาง industry หรือในบางประเทศนะครับที่มีเรื่องของ requirement ในเรื่องของdata residency นะครับหรือ data sovereignty ที่จะต้องเอาข้อมูลเนี่ยอยู่ภายในประเทศหรือภายในไซต์ของตัวเองครับซึ่งบางครั้งเนี่ยก็จะเป็น requirement หนึ่งเหมือนกันที่ทำให้เราต้องการในมุมของ edge computing นะครับทีนี้อย่างที่บอกนะครับว่า AWS เป็น cloud service provider แล้วเราพวก edge เนี่ยเราเข้ามาช่วยหรือเรามี service อะไรที่เข้ามาช่วยบ้างนะครับแล้วก็อันที่เราเข้ามาทำกับ dtac เนี่ยเป็นยังไงบ้างนะครับอันแรกเนี่ยด้านซ้ายสุดสำหรับ use case ทั่วไปนะครับจะเห็นว่าอันนี้เราแนะนำว่าถ้า run พวก service ต่างๆ run อะไรได้เนี่ยก็คือ cloud บน region เนี่ยจะเป็นหลักอยู่แล้วนะครับเราใช้คำว่า region นะก็คือถ้าเทียบคือเป็นสิงคโปร์ region นะครับซึ่งภายใน region เราก็จะมี availability zone นะครับแล้วก็คือเหมือนเป็น location ของ data center ต่างๆครับแล้วก็จะมีพวก point of presence ที่เหมือนเป็น POP นะฮะเป็น content delivery ที่อยู่ที่เมืองไทยด้วยนะครับแต่ว่าคร่าวๆนี่เป็น use case หลักนะครับทีนี้ถ้าจะขยับขึ้นมาตรงกลางครับสมมุติมาในระดับเป็นเมืองครับหรือเป็นเมโทรนะครับก็ AWS จะมีเซอร์วิสนึงที่เรียกว่า local zone นะครับแต่นี้ผมแจ้งไว้ก่อนว่าปัจจุบัน local zone เนี่ยจะเป็นหัวเมืองใหญ่แล้วก็ที่ประเทศไทยเนี่ยยังไม่มีในส่วนของ local zone นะครับแต่ว่าลักษณะคือเหมือนเป็น AC ย่อยนะครับที่มาตั้งอยู่ในหัวเมืองใหญ่ๆต่างๆที่ provide บริการให้นะครับสำหรับกลุ่มงานที่จะต้องการ run ที่ใกล้นะครับปลายทางเข้าไปมากขึ้นนะครับอีกอันนึงด้านล่างนะครับที่เป็นเว็บเลนก์นะครับอันนี้เช่นเดียวกันครับปัจจุบันยังไม่มี provider ในเมืองไทยที่ให้บริการนะครับแต่ว่าเล่าคอนเซ็ปต์นิดนึงคือมันเป็นเหมือน compute power นี่แหละแต่ว่าเราเอาไปติดอยู่กับ 5G network ของผู้ให้บริการเครือข่ายเลยนะครับเพื่อที่จะสามารถ serve พวก application ที่ต้องการ latency ต่ำๆได้นะครับปัจจุบันยังเริ่มให้ใช้บริการอยู่ในบางประเทศนะครับอันที่เราสามารถ apply ใช้แล้วก็เรามีนำไปใช้ร่วมกับใน PLC ครั้งนี้นะครับจริงๆจะมี2อันหลักก็คือตัวที่เป็นอันแรกเป็นตัว outpost นะครับผมให้มองคอนเซ็ปต์อย่างนี้ครับ outpost เนี่ยเหมือนเรายืดขานะครับcompute ของ AWS ที่เรา run อยู่บน cloud ที่เราเซิร์ฟลูกค้านี่แหละแต่ว่าเรา compute ส่วนหนึ่งนะ rack อันนึงเนี่ยมาตั้งที่ on premise ของลูกค้าให้นะครับอันนี้เพื่อที่จะ run ใช้ cloud capability นะครับแต่ว่ามา run workload อยู่ที่on premise ของลูกค้านะครับโอเคทีนี้ในกลุ่มหลักนะครับที่วันนี้เราโฟกัสกันก็คือจะเป็นทางด้านขวาเลยคือเนี้ยจะแตะใกล้เข้าไปที่ปลายทางอีกนะครับอาจจะเป็นโรงงานนะครับอาจจะเป็นwarehouse นะครับหรือว่าพอร์ตต่างๆนะครับตรงเนี้ย AWS จะมีสองกลุ่มเซอร์วิสที่ให้ใช้อันแรกคือเป็นกลุ่มกับ IoT ที่ผมกล่าวไปคร่าวๆเมื่อสักครู่นะครับที่เราให้บริการในเรื่องของการmanage พวก IoT platform นะครับพวกเซอร์วิสต่างๆนะครับอีกตัวหนึ่งนะครับคือเป็นบริการในลักษณะของ compute ที่ edge เลยนะครับอันนี้คือ edge จริงๆเพราะว่าอุปกรณ์ที่ให้เนี่ยจะเป็นลักษณะที่เป็น ruggedized นะครับคือทนมีการทำ drop test ทนต่อสภาวะต่างๆนะครับแล้วก็สามารถ run compute ในลักษณะของ EC2 เนี่ยบนอุปกรณ์พวกนี้ได้นะครับก็คือจะเป็นกลุ่มของ snowball กับ snowcone นะครับงั้นจะเห็นว่า AWS จะมีให้บริการตั้งแต่cloud นะครับไปจนถึงปลายทางเนาะ
ซึ่งอย่างในลักษณะนี้ที่เราเห็นเนี่ยถ้าลองแมปเป็น use case หรือเป็นลักษณะการใช้งานต่างๆครับก็คือ service ส่วนหลักอยู่บน cloud นะครับอาจจะมีกลุ่ม application ที่ run อยู่บน on premise นะครับร่วมด้วยตัว outpost ใช่ไหมครับมี rugged environment นะครับพวกอาจจะเป็นแท่นขุดเจาะเป็นไซต์ที่เราไม่สามารถ control environment ได้ก็อาจจะใช้กลุ่มของ snowball นะครับแล้วก็ IoT service ที่อาจจะไปอยู่ตามพวก device หรือว่าพวก industrial equipment ต่างๆเพื่อที่จะcollect ข้อมูลหรือทำ processing บางอย่างนะครับโอเคทีนี้ให้ดูภาพนิดนึงเมื่อสักครู่ที่ผมแชร์นะครับก็คือในส่วนของตัว outpost นะครับแล้วก็ตัว snowball นะครับตัวที่เราเอาเข้ามาใช้ใน PLC เนี่ยจะเป็นตัว กลุ่มทางด้านขวานะครับซึ่งความแตกต่างหลักๆคืออันนี้อย่างที่ผมบอกมันเป็น disconnected mode ได้นะครับคือเราเอาไปตั้งที่ environment ปลายทางได้แล้วก็เป็นอุปกรณ์ที่เป็นลักษณะ ruggedized นะครับทนต่อสภาพแวดล้อมต่างๆนะครับคร่าวๆนิดนึงปกติแล้ว Snowball เนี่ยจะมี2เหมือน2ออปชันให้เลือกนะครับจะเป็นลักษณะของคือ use case อีกอันนึงของ Snowball เนี่ยที่ลูกค้าอาจจะใช้กันด้วยก็คืออาจจะใช้ลักษณะของ transfer data นะครับสมมุติเรามี data ก้อนใหญ่อยากจะ transfer ขึ้น cloud นะครับการ transfer ผ่านเครือข่ายอาจจะใช้เวลานานเกินกว่าที่เรารับได้เนี่ยก็สามารถใช้ตัวฮาร์ดแวร์นี่แหละครับชิปผ่านชิปปิ้งปกตินะฟิสิคอลชิปปิ้งมานะเพื่อที่จะ transfer data นะครับแต่ว่า use case ที่เราทำกันนะครับการทำนิทาคือเราเอาตัวโมบายนะครับ 5G mobile call จากพาร์ทเนอร์เจ้าหนึ่งเนี่ยเข้ามา run อยู่บนตัว snowball edge นะครับตัวด้านซ้ายนะจะเป็นตัว compute optimize ที่มี processing power มี memory นะครับในการที่จะ serve ทั้งตัว mobile call เองแล้วก็ application ที่อาจจะต้อง run ที่ edge นะครับซึ่งนะครับอันนี้ให้ดูภาพนะครับเซตอัพจริงๆแล้วอันนี้เรามีการเซตอัพเวลาอยู่ที่DTAC library นะครับแต่ว่าด้วยสถานการณ์ปัจจุบันเลยอาจจะเดี๋ยวเข้าใจว่าจะมีเป็นวิดีโอที่เดโมภาพsolution ที่เราเซตอัพขึ้นมานะครับคอนเซ็ปต์คร่าวๆคือในภาพนี้นะครับเราใช้ Snowball Edge 2ตัวนะครับในการ run mobile private call นะครับเป็น 5G call จาก Ethernet นะครับซึ่งตรงนี้จะ run ทั้ง user แล้วก็ control plane นะครับแล้วก็ไปเชื่อมต่อกับRadio Network 5G Radio Network ของทาง DTAC นะครับโดยที่อุปกรณ์ต่างๆนะครับที่อาจจะเป็นเซนเซอร์เป็นอะไรก็ตามที่ต้องการ connectivity นะครับโรบอติกต่างๆเนี่ยสามารถเชื่อมต่อผ่าน 5G เนี่ยแล้วก็เข้ามา connect กับแอปพลิเคชันที่ run อยู่บน Edge ตรงนี้ได้นะครับด้านกล่องทางขวาเนี่ยเรา run เป็นโซลูชันสำหรับอันที่เข้ามาเดี๋ยวจะเดโมถัดไปเนี่ยคือจะเป็นในส่วนของ Video Analytics Solution นะครับคือเรา run ตัว Video Analytics Platform เนี่ยอยู่บน Snowball Edge อีกชิ้นหนึ่งครับอีกเครื่องหนึ่งนะครับแล้วก็ set up เพื่อที่จะลิงก์กับตัว network connectivity ตรงนี้นะครับแปลว่า communication ทุกอย่างเนาะก็จะวิ่งอยู่ที่ local นะครับที่เป็น private ของเรา location ของเราเลยนะครับผ่านทาง 5G network นะครับโอเคครับก็อันนี้คร่าวๆนะครับสำหรับการแนะนำนะครับservice ของทาง AWS แล้วก็ตัว Snowball Edge ที่จะเข้ามาช่วยนะครับในการ run ตัว 5G call แล้วก็ตัว Video Analytics Application ในครั้งนี้ครับเดี๋ยวขออนุญาตส่งต่อกลับให้คุณแคทนะครับผมขอบคุณคุณอภิเชษฐ์ค่ะที่มาอธิบายในส่วนตัว Snowball Edge เนาะแล้วก็อธิบายในส่วนว่าเทคโนโลยีทำงานอย่างไรนะคะเชื่อว่าในตอนนี้ทุกท่านอยากจะเห็นภาพจริงแล้วแหละว่าในส่วนตัว Snowball Edge เป็นยังไงนะคะซึ่งในลำดับถัดไปค่ะขอเรียนเชิญนะคะคุณสิริยามงคลจันทร์นะคะ 5G Product Owner จากทาง DTAC นะคะเดี๋ยวทางคุณสิริยานะคะจะพาเราไปดูนะคะว่าตัว Proof of Concept นะคะตอนนี้ที่ตั้งอยู่ที่ DTAC เป็นยังไงนะคะแล้วก็ Use Cases นะคะณตอนนี้ที่เราได้สร้างขึ้นมาเป็นยังไงนะคะขอเรียนเชิญคุณสิริยาค่ะขอบคุณมากค่ะคุณแคทแล้วก็ขอบคุณคุณเรดวันแล้วก็ทางคุณอภิเชษด้วยนะคะเชื่อว่าตอนนี้ค่ะลูกค้าองค์กรทุกท่านเนี่ยที่ฟังกันมาสักพักหนึ่งละเกือบจะ1ชั่วโมงกันแล้วเนี่ยน่าจะอยากทราบกันแล้วว่าเอ๊ะไอ้ private network เนี่ยหน้าตาจริงๆที่เราทำกันที่ DTAC House Library Room เนี่ยหน้าตามันเป็นยังไงก่อนจะไปถึงตรงนั้นนะคะขออนุญาตเล่าให้ฟังอีกนิดนึงก่อนที่จะไปถึงภาพ POC แล้วกันค่ะว่าสำหรับ private network solution เนี่ยในกลุ่มของลูกค้าองค์กรหรือ industry เนี่ยเราจะมองว่ามันมี benefit อะไรกับเราเพราะว่าในการลงทุนเนี่ยเชื่อว่าลูกค้าทุกท่านก็ต้องคิดก่อนว่าประโยชน์เนี่ยเป็นยังไง solution นี้เหมาะกับเราไหมอ่ะนะคะในส่วนของตัว private network solution ค่ะอยากให้ทุกท่านเนี่ยมองว่ามันเป็นเหมือนเครือข่ายเฉพาะที่มีการ
offer ในส่วนของ coverage เนี่ยเฉพาะองค์กรเฉพาะพื้นที่ของเราเท่านั้นนะคะเราอาจจะมองมันได้ค่ะว่าอาจจะเป็นทางเลือกหนึ่งที่เหนือกว่าของ Wi-Fi ด้วย mobility ของmobile network ที่มีนะคะแต่จุดนี้อยากให้มองเลยค่ะว่ามีความแตกต่างจากเครือข่ายสาธารณะแน่นอนเพราะเป็นเครือข่ายที่จัดทำให้เพื่อองค์กรนั้นๆหรือพื้นที่นั้นๆโดยเฉพาะนะคะสองถามว่าเอ๊ะในส่วนของการทำงานล่ะมันจะเป็นโซลูชันที่แบบยกเซตมาแล้วทำงานได้เลยทันทีหรือเปล่าอันนี้ต้องตอบก่อนว่าเนื่องจาก 5G เนี่ยความต้องการของแต่ละบริษัทก็จะไม่ตรงกันมี use case มี requirement ที่ไม่ตรงกันเพราะฉะนั้นเรามี deployment option ที่ค่อนข้าง flexible แล้วก็เรียกได้ว่า customize หรือ tailor made ขึ้นอยู่กับความต้องการทางธุรกิจนะคะแล้วก็เมื่อกี้ที่ทางคุณอภิเชษฐ์แตะไปแล้วนิดนึงคือเรื่องของ edge computing เนี่ยเมื่อเรานำ private network มาทำงานร่วมกับ edge computing แล้วเนี่ยมันจะทำให้ use case ต่างๆที่ต้องการการตอบสนองอย่างทันทีทันใดหรือต้องการการตัดสินใจแบบเดียวนั้นซึ่งต่อไปในอนาคตเนี่ย use case เหล่านี้จะมีเข้ามามากมายนะคะทั้งในส่วนของ global แล้วก็ Thailand เองเนี่ยตรงนี้ค่ะทั้ง private network และ edge computing เนี่ยก็จะสามารถตอบสนองความต้องการตรงนั้นสำหรับกลุ่มอุตสาหกรรมที่หลากหลายได้นะคะในมุมของการทำ POC ค่ะอะไรคือสิ่งที่เราจะได้เรียนรู้แล้วก็อะไรคือสิ่งที่เราต้องการที่จะพิสูจน์ทราบสำหรับการจัดทำ POC แน่นอนว่าเราทราบกันแล้วว่าคุณลักษณะเด่นของ private network คือเรื่องของ security หรือความปลอดภัยนะคะเรื่องของ reliability หรือความน่าเชื่อถือของ network รวมไปถึงเรื่องของ performance ว่าเฮ้ยมันมี latency ที่ต่ำมากแล้วก็สามารถรองรับ throughput ที่สูงมากได้โดยเฉพาะอย่างยิ่งคือ throughput ในมุมของ upload คือที่ผ่านมาเราก็ดู YouTube เราก็เห็นแล้วว่าเฮ้ยดาวน์โหลด speed 4G ฉันก็เอาอยู่นะไม่มีปัญหาแต่ในโลกของ 5G ค่ะอัปโหลดสปีดไม่ว่าจะเป็นเรื่องของกล้องที่ต้องอัปโหลดขึ้นไปหรือการโต้ตอบเนี่ยอัปโหลดเข้ามามีความสำคัญมากเพราะฉะนั้นจุดนี้เนี่ยคุณลักษณะเด่นของ 5G จะเข้ามาตอบโจทย์ตรงนี้ได้นะคะเล่ากันมาเยอะแล้วนี่ค่ะคือหน้าตาของ Proof of Concept ที่เราได้ร่วมมือกับทาง AWS นะคะในการจัดทำ 5G Private Network ขึ้นที่ DTAC House นะคะห้อง Library ของเราจริงๆจากความตั้งใจเริ่มต้นเลยค่ะเราตั้งใจที่จะเรียนเชิญลูกค้าองค์กรทุกท่านนะคะเข้ามามีประสบการณ์ด้วยตัวเองที่ห้อง Library นะคะแต่เนื่องจากสถานการณ์ในวันนี้ค่ะก็โควิด-19 ตัวเลขผู้ติดเชื้อก็ยังไม่ลดลงเลยนะคะเพราะฉะนั้นเนี่ยวันนี้เราก็ขออนุญาตนำเสนอผ่านทางเว็บบินาร์แล้วก็วิดีโอเดโมที่ทางทีมงานได้มาอัดไว้นะคะซึ่งเดี๋ยวเราจะโชว์ให้ดูในลำดับถัดไปนะคะก่อนจะไปถึงตรงนั้นอยากเล่าให้ฟังก่อนค่ะอยากให้เห็นภาพว่าไอ้ private network เนี่ยถ้าเราพูดถึงโครงข่ายเฉพาะของเราเนี่ย1เซตเนี่ยมันประกอบไปด้วยอะไรบ้างสำหรับ DTAC นะคะเราได้นำ 5G คลื่น26 GHz มาใช้งานเป็นส่วนหนึ่งของ Private Network ค่ะซึ่งในห้อง Library เราตรงนี้เนี่ยนะคะก็มีการติดตั้งเสาสัญญาณนะคะไว้ในมุมด้านข้างนะคะในส่วนของภาพประกอบของตัวเน็ตเวิร์กนอกจากเสาสัญญาณแล้วเนี่ยก็จะต้องมีเรื่องของชุมสายชุมสายเนี่ยเราก็ได้ใช้ตัว AWS Noble Edge ซึ่งเราได้รับตัวซอฟต์แวร์management control ของ Ethernet ซึ่งเป็นพาร์ทเนอร์จากทาง AWS นะคะมาทำหน้าที่รันในส่วนของชุมสายส่วนตัว Noble Edge มี2เครื่องนะคะอีกเครื่องนึงตรงนี้เนี่ยเราจะเอาไว้รันในส่วนของ Edge Computing ซึ่งเดี๋ยวจะแชร์ให้เห็นถึง Use Case ที่ใช้งาน Edge Computing ต่อไปนะคะแล้วก็อีกตัวนึงที่ขาดไม่ได้ด้วยเช่นกันค่ะก็คือตัว 5G CPE ซึ่งจะเป็นอุปกรณ์ที่รับสัญญาณ 5G 26 GHz นะคะแล้วก็ใช้กระจายต่อให้กับอุปกรณ์ที่มาต่อพ่วงเพื่อใช้งานใน Private Network ค่ะสำหรับวันนี้ค่ะ use case ที่เราจะเดโมให้ดูก่อนนะคะจะเป็น use case ที่เรียกว่า video analytic หรือว่าระบบวิเคราะห์ภาพอัจฉริยะซึ่งเราได้ทำงานร่วมกับบริษัท MEC Computing นะคะซึ่งก็เป็นพาร์ทเนอร์ของทาง AWS ด้วยเช่นกัน MEC Computing เนี่ยเป็นบริษัทที่นำเสนอโซลูชันเรื่องของวิดีโออนาลิติกแล้วก็มีหลาย use case มากเลยที่เขาเอามานำเสนอนะคะแต่ว่าในที่นี้เพื่อทำงานร่วมกับ private network แล้วก็ให้เข้ากับสถานการณ์ปัจจุบันเนี่ยเราได้เลือกมาทั้งหมดนะคะ5 use case ซึ่งก็จะมีความเกี่ยวข้องกับ covid 19 situation รวมถึงเกี่ยวข้องกับ security ต่างๆที่เราต้องการป้องกันองค์กรนะคะ use case ที่นำมาร่วมโชว์ร่วมแสดงใน proof of concept ครั้งนี้ก็จะมี face mask detection ก็คือการตรวจจับค่ะหน้ากากมีใครใส่
ใส่มีใครถอดไหมก็จะมีการ alert แจ้งเตือนนะคะมี use case ในเรื่องของ physical distancing ระยะห่างระหว่างกันถ้าเข้ามาใกล้เกินไปเนี่ยก็จะมีการ alert แจ้งเตือนเช่นกัน use case ในเรื่องของ people counting นะคะก็คือการนับจำนวนคนที่เข้ามาอยู่ในพื้นที่เฉพาะที่เราได้ทำการจับภาพนะคะอันนี้ก็จะเป็น use case ที่เกี่ยวข้องกับ COVID-19 situation ในส่วนของ use case ที่สามารถเข้ามาช่วยในเรื่องของ security ได้เนี่ยเราก็มอง2 use case ที่นำมาแสดงในที่นี้ก็มีเรื่องของ people tracking คือการลองติดตามดูซิว่าการเคลื่อนไหวของคนคนหนึ่งที่เข้ามาในพื้นที่เราเนี่ยมันมีการเคลื่อนไหวที่ผิดปกติหรือเปล่าแล้วก็อีก use case นึงที่สำคัญก็คือเรื่องของ intrusion detection คือมีการเข้ามาในพื้นที่ห่วงห้ามไหมนะคะซึ่งเดี๋ยวในเดโมวิดีโอที่เราจะแสดงให้เห็นเนี่ยก็จะโชว์ให้เห็นในภาพของuse case intrusion detection ค่ะค่ะแล้วตรงนี้นะคะเราก็ได้มีทางคุณอมริกนะคะซึ่งเป็น product specialist ของ DTAC 5G private network ก็จะมานำทุกท่านค่ะเข้าไปดู POC setup จริงที่ DTAC house นะคะรวมไปถึงการแสดงให้เห็นถึง use case intrusion detection ค่ะว่ามีการทำงานอย่างไรค่ะสวัสดีครับผมอมริกเพียรศิริกุลนะครับเป็น product specialist ของ DTAC 5G private network นะครับผมจากที่ทางคุณศิริยานะครับได้บอกกันไปแล้วนะครับว่าใน 5G private network ของเรานะครับมีองค์ประกอบอุปกรณ์อะไรบ้างนะครับทีนี้ผมจะพามาให้พวกเราได้ดูตัวจริงกันนะครับตัวนี้นะครับเป็นตัว Snowball Edge นะครับที่เอาไว้รันตัว local core นะครับโดยตัวนี้เนี่ยซอฟต์แวร์ที่ใช้นะครับก็ใช้ของ Ethernet นะครับเอามารันเป็นซอฟต์แวร์ management ในการจัดการระบบชุมสายนะครับหรือที่เราเรียกว่า local core นะครับอีกตัวนึงนะครับเป็น Snowball Edge เหมือนกันนะครับเอามาทำเป็นตัว Edge Computing นะครับเพื่อที่จะลงตัวซอฟต์แวร์ของ Edge Computing นะครับเป็นตัวการทำวิดีโอ Analytics นะครับผมนอกจากตัว Local Core แล้วนะครับในระบบ Transmission นะครับหรือว่าการเชื่อมต่อของเราก็มีการลาก Fiber Optic นะครับไว้อยู่ในห้องนี้ด้วยเหมือนกันนะครับโดยเชื่อมต่อไปที่ตัวอันเทนนาของเรานะครับเดี๋ยวจะมีภาพให้ดูนะครับก็เป็นอันเทนนาตัว 26GHz นะครับต่อไปนะครับตัวนี้จะเป็นตัว CPE 5G นะครับตัวนี้เนี่ยจะใส่ CPE 5G นะครับแล้วก็ลิงก์กับตัวอันเทนนาที่เราติดตั้งไว้อยู่ที่ห้องนี้นะครับเพื่อเป็นการรับส่งข้อมูลระหว่างตัวกล้อง CCTV ที่ติดตั้งในห้องนี้นะครับครับทีนี้เราก็จะมาแสดงให้ดูนะครับว่าระบบเนี่ยสามารถที่จะดีเทคแบบเรียลไทม์ได้อย่างไรนะครับโดยที่เป็นพื้นที่สีน้ำเงินนะครับอันนี้จะเป็นเราได้ตรีกรอบไว้นะครับเพื่อที่จะเป็นเขตห้ามนะครับเดี๋ยวเราจะให้ทางคุณศิริยานะครับลองเดินเข้ามาเพื่อที่จะหยิบหนังสือเล่มนี้ไปนะครับขอเรียนเชิญคุณศิริยานะครับเราจะเห็นว่าตอนนี้คุณศิริยาเดินเข้ามาแล้วนะครับพอเมื่อเดินเข้ามาในเขตห่วงห้ามปุ๊บระบบจะทำการตีกรอบนะครับเป็นสีแดงนะครับว่าเราเข้ามาบุกรุกในเขตห่วงห้ามเรียบร้อยแล้วนะครับโดยที่เมื่อทางระบบดีเทคไว้แล้วนะครับเขาก็จะทำการบันทึกนะครับตัวล็อกนะครับว่าในวันที่และเวลาดังกล่าวนะครับมีการบุกรุกเข้ามาแล้วก็จะทำการส่งค่าเก็บไปยังดาต้าเบสแบบเรียลไทม์นะครับเพื่อใช้ในการสืบค้นต่อไปนะครับเราจะเห็นได้ว่านะครับระบบปกติเนี่ย CCTV Analytics นะครับเพื่อให้การสมูทนะครับแล้วก็มีเพอร์ฟอร์แมนซ์ที่ดีเนี่ยมันจะต้องรันอยู่บน physical line นะครับอย่างเช่นพวก fiber optic นะครับหรือว่าสายแลนที่เป็น high performance นะครับแต่นี้เราสามารถที่จะมารันอยู่บนwireless network แบบ 5G private network ได้นะครับโดยที่ไม่มีสะดุดเลยนะครับผมขอบคุณครับค่ะก็เห็นกันไปแล้วนะคะในส่วนของวิดีโอเดโมตรงนี้แสดงให้เห็นถึงประสิทธิภาพในการทำงานของ private network ร่วมกับ edge computing ได้อย่างชัดเจนเลยนะคะว่าในจังหวะที่มีคนเดินเข้ามาเนี่ยตอนแรกเนี่ยตัววิดีโอ analytic ก็จะโชว์เป็นกรอบสีเขียวเมื่อเดินเข้ามาถึงในจุดที่เป็นเขตห่วงห้ามนะคะตัววิดีโออนาลิติกเนี่ยนอกจากทำการจับภาพวิเคราะห์ประมวลผลแล้วเนี่ยยังแสดงผลแบบเรียกที่ว่าเนียร์เรียลไทม์กันเลยทีเดียวในการแสดงขึ้นมาเป็นภาพกรอบสีแดงจริงๆในรูปที่เราโชว์เนี่ยเป็นภาพที่เราแสดงจากวิดีโอวอลนะคะจึงจะมีอีกวินโดว์หนึ่งที่เป็นการแสดงเป็นภาพของสแตติสติกว่าเอ้ยมีคนล่วงเข้ามาในจุดของที่เราสงวนไว้แล้วนะมีคนอินทรูดเข้ามาเพราะฉะนั้นตรงนี้ค่ะชัดเจนว่า
near real time use case ที่เราต้องการจะเห็นเนี่ยมันสามารถเกิดขึ้นได้ด้วย proof of concept ตรงนี้แล้วนะคะและก็นอกเหนือไปจากตัววิดีโอ analytics ค่ะทาง DTAC เองเนี่ยก็ได้มีความร่วมมือกับบริษัท ABB นะคะที่จะนำเอาตัว collaborative robot ค่ะตัว Yumi เนี่ยเข้ามาร่วมแสดงภายใต้ private network ด้วยเช่นกันนะคะอันนี้เรากำลัง in progress กันอยู่นะคะตรงนี้เนี่ยก็จะทำให้เห็นได้อย่างชัดเจนเข้าไปมากขึ้นอีกค่ะว่าโรบอติกที่ต้องการการทำงานแบบทันทีทันใดต้องการการตัดสินใจแบบทันทีทันใดเนี่ยเมื่อทำงานภายใต้ private network แล้วเนี่ยจะแสดงประสิทธิภาพได้อย่างเต็มประสิทธิภาพได้มากเท่าไหร่นะคะอันนี้ก็เป็นสิ่งที่เรา in progress แล้วก็ร่วมมือกับทาง ABB อยู่ค่ะตรงนี้ในส่วนของ proof of concept เนี่ยแต่ก็คงจะมีเพียงเท่านี้นะคะ